লাইলির প্রেমে পাগল পুলার একটা পুলা। আজকে ডাইরেক্ট গিয়া বাবারে কই দিমু, মায়ে মনে কইন না বাবারে। আজকে ডাইরেক্ট গিয়া কই দিমু, আমার লগর সব বিয়া করি এখন 33 বছর গিয়া আছে, এখন বিয়ার কোনো মাত করে না বাড়ি। আজ ডাইরেক্ট গিয়া বন্ধ দিমু। বাবা, বারো না। ডাকিয়া না, বারো না, ও বাবা। ও বাবা, বারো না। কিতা বেটা, চেক চেক করস কি? তোর কিতা হইছে? চেক চেক করস কি? বিয়া, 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 বিয়া করতাম আমি। তুই বেটা বিয়া অখন সুন্দর মতে কইতে পারস না, তোরে কইলা বেটি কে দিব? রেশমা 3 বছর আমার লগে প্রেম করছে। প্রেম কিতা? প্রেম আমি জিন্দেগি শুনছি, তা প্রেম কিতা? ও মাইরে ডাক দাও, মাইয়ে বুঝবা ইতা। ও সোলার মা, বারো, ইগুর পাগলামি উঠি গেছে। সোলার মা, বারো। সোলার মা, বারো। তোর ফুয়ার পাগলামি উঠি গেছে। কি গো? ওই তোর ও কিতা তো। হইছে? বিয়া করলি কি এখন? তা হে বুলে হেঙ্গা করলি তো। আমি কোন বেলা তুমি ঘুম আসলাম, ও উঠি আইছি, তুই কি জাস্ট করছিস এখন তার? মাই, তুমি বুঝতে না, আমার বয়স হয়ে গেছে 33 বছর, সারা লোকে বিয়া করছে, আমি কিতা করতাম? বাবা করবা বিয়া, এমনি করবা। কিলা মায়া বিয়া করবা। আর তার ওটা সুরত নি, তার কে কইনা বেটি দিত। কেন তো আছে, কি, কিতা? সুন্দর মতো সুন্দর সুরত নি। মাই, চোখে গুয়া না। মা তখন জানতে পারছ না, তুই বেটা বিয়া এনে করলি। কোন দিন বাড়ি বাড়ি মানে মারি, মারি ফেলাই দিবি। তোর বাপে বেটা তোর অতদিন ধরে ফালিছেন, তা করিস না বাবা। এটা করিস না, এটা পারে না। শুন বাবা, মাই। মুড কিতা বেটা, মুড কিতা? তুমি বুঝতে না, মায়ে বুঝো, মাই পড়া আছে। কিতা তোর মায়ে বুঝো? তোর মায়ে বাবু কোনো এটা তুমি জানতে না। তুমি কিতা জানতে মুড না কিতা? মুড। তার মুড খারাপ করে দিছো। কিতা, তার মুড আছে নি, দিমাগ আছে মাই, নি? হাম বাঙ্গাইয়া কই দে বাবারে। আচ্ছা বেটা, তুই জিও করিস কি তোর বাপর লগে? অত তো জিও করিস না। তোর বাপে তোর তো হুরমান তোরে ফালি আইছো। আমি তোরে কম ফালিছি, তোর বাপে আকার বেশ ফালিছে। মাই, আমার জন্ম কে দিছে? আমি দিছি, আমি। তে আমার মায়া লাগে না নি? তোর মায়া লাগে নি? তোর মায়া লাগে নি? দেখতে তো লাগি নি। চুরর লাখান দেখা যায়, ছাগলর লাখান মুখে কানে বুলে বিয়া করি দিছে। তারে বুলে কইনা বেটি দিছে। তুমি তো কইও না, খারাপ পাইবো। যাও, কি করতো? তুমি করতো? আমি যাও, বাবা, ঠিক আছে, বিয়া করতো। বিয়া করবে? তোরা আবার আল্লাহ, খানু যাও, মাইনে খানু যাই। ঘরে নাই, ঘরে বাড়ি এসে না নি? দেখ, বাড়ি, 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 মাথা বাড়ি। হেই, দেখ বেটা, ইটা হস কি বাপর লগে? বাপর লগে আবার ধরুন। ইয়া বাবা, ইটা হস কি? আই দিমু তো বিয়া। আই দিমু বাবা, বিয়া দিমু। এই মাথা, দিমু, দিমু বিয়া, বাবা। না বাবা, ইটা করিস না, বাবা, ইটা করিস না। বিয়া দিমু তো, শান্তিও না। আজকে মায়ের কথা কওয়া, তোমার কথা কওয়া রাখছি, না, এটা রাখলাম না অনে। আচ্ছা বাবা, শান্তিও, শান্তিও, আও করো। আও বাবা, কত সব সবজি আনছি তোমার লাগি, খাইছো না তোমার ডিম? তুই সব লগে নি, লিং লাং করতে থাকে না নি? মাই, তুমি তো জানো আমি লাইলির লগে 3 বছর প্রেম করছিলাম। এখন লাইলি আমারে ডাইরে ছাড়িয়া গেছে, কিতা অবস্থা গেছে লাগি আমি না খাইয়া তাইর লগে আমি প্রেম করছিলাম। আচ্ছা, প্রেম আমরাও করছি না প্রেম। তুমি উঠে এখন ভাই, কিতা তোমার বয়সে এবলা প্রেম আছিল না, আমরা বয়সে প্রেম। না, আছিল। মানে লিপস্টিক আছিল না নি কোনো? সোনো পাউডার আছিল, গরু আছিল, তা সব আমি গায়েব করিয়া লাইলিরে দিছি। ইয়াল্লা, ইটা হুনিস, হুনাইস না, তোর বাপে হুনলে তোরে জব করি ফেলাই দিবে, ইটা কইস। তখন বাবারও কইতে কইতে বিয়া দেন না। দিবা তো বাবা রে। মুড অফ হয়ে গেছে direct। বাবা রে, আজকে আমি লইয়া যাইমু। লাইলি গেছে কি রে? আর ভালো লাগে। চোখ এগু বেচছি তো লাইলির লগে। কই ইয়া। সাইকেল থাকি পড়িয়া চোখ গেছে কি, লাইলির লগে চোখ বেচছি। ইটা হুনাইস না, ইটা হুনাইস না, আস্তে মাত, তোর বাপে মারি লিবা তোরে। কিতা আস্তে মারতাম? আস্তে মাত, তোর বাপে মারি লিবা তোরে। মুড অফ হয়ে গেছেন বাবা। হইছে, মাতিস না।